మీరెప్పుడైనా గమనించారా? ఎవరైనా ఆవలింపు చేస్తే, మన కూడా ఆటోమేటిక్‌గా ఆవలింపు చేస్తాం. కానీ ఎందుకిలా జరుగుతుంది? ఇది సింపుల్ హ్యాబిట్ కాదు. ఇది మన బ్రెయిన్ మ్యాజిక్. సైంటిస్ట్ చెప్పింది ఏంటి అంటే, మన బ్రెయిన్‌లో మిర్రర్ న్యూరాన్స్ అనే స్పెషల్ సెల్స్ ఉంటాయి. ఎవరైనా ఆవలింపు చేస్తే, మన బ్రెయిన్ అది చూసి కాపీ చేస్తుంది. ఇది ఎంపథీ సైన్ కూడా. అంటే మన బ్రెయిన్ వేరే వాళ్ళని ఫీల్ అవ్వడానికి ట్రై చేస్తుంది. కాబట్టి నెక్స్ట్ టైం ఎవరైనా ఆవలింపు చేస్తే, మీరు కూడా చేస్తే మీరు వీక్ కాదు, మీ బ్రెయిన్ స్ట్రాంగ్‌గా కనెక్ట్ అవుతుంది. మీ ఫ్రెండ్స్‌కి షేర్ చేయండి. చూస్తే వాళ్ళు కూడా ఆవలింపు చేస్తారు.